သာသနာတော်နှစ်2558နှစ်ကောဇာတက္ကရီ1385ခုနှစ်နောက်တစ်ခုလဇန်14ရက်2014ခုနှစ်ဧပြီလ23ရက်မန္တလေးတိုင်းဒေသကြီးပြည်ဦးလွင်မြို့နယ်အောင်ချမ်းသာရွာဓမ္မသဟာယသာသနာစင်တာဓမ္မရတိမဟာဓမ္မတဘာဓမ္မယုံ၌ဆင်းရဲခြင်းပါပြုလုပ်အပ်သည်တကြံအကျိုးနှင့်ညာဥယဓမ္မသဘင်အခါနာဝေရန်ကုန်တိုင်းဒေသကြီးအင်းစိန်မြို့နယ်မိဘနှစ်ပါးဖြစ်ကြသောဦးလောက်အောင်ဒေါခင်မေရီတို့အားရည်စူး၍သာမောင်ချမ်းမြင့်အောင်နှင့်ဦးအောင်လွင်အောင်ဒေါအိန္ဒရာအောင်သာမောင်အောင်စီဖြိုသမီးမချောတိရီလွင်မိသားစုတို့ဤအမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်သောမြတ်ဗုဒ္ဓဤအရဟံဂုဏ်တော်အကြောင်းတရားဒေသနာတော်ဒီကနေ့ညဓမ္မသဘေယခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာဂုဏ်ကိုအာယုံပြုကားတည်ကျူဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာတိဒဂါထာကိုရွတ်စုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပဂောတိဟိပိယပမေယံကာလံကရောတောတိဒုက္ခရာတိခေရံကတောလောကဟိတာယနာထောနမောမာကာရုဏိကတတတယောနာထောဝိနိယမြာစွာတတဝါဤချမ်းသာစီပါလူလာတောင်းတဂုံပေါင်းခါသဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပကောတိဟိမိဂရေကဘာအေအတွက်တင်ချတို့ဖြင့်တော်လေအပေမီယံရေတွေ့တိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအသင်ချင်းသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလုံးငါအတိဒုက္ခရာနိဥ္စာအသက်ချလက်အင်္ဂါမေတ္တာကြီးမှသမိတာနှင့်တထာဇနီဆွန်ញင်းကြီးဟုကျက်သီထဘွယ်ငါးသွဲအစုအလွန်ခဲရင်တော်မူတော်ကိုကရောတော်ဘုရားဖြစ်ရန်ရည်တန်ကြိုးကုန်အထုတော်မူရသည်ဖြစ်ပြီခေရံလက်ချင်းမျက်လုံးအသက်ဆုံးလျက်နှလုံးစိတ်ဝံကိုရောဤပင်မှန်းခြင်းသို့ကတောဘဝဒဏ္ဏချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလေပြီ။မဟာကရုဏိကတောတတဝါများယင်ဝေတာကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောဒါသနာတသဝိနည်းများစွာတတဝါဤချမ်းသာစီးပွားလိုလားတောင်းတဂုံပေါင်းခါသဖြင့်နာထမြညာထိုးရှင်တော်မြတ်ဖရာအာနမောယုတိပြောင်းပြောင်းမံကိုလျော၍ကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတည်းမြတ်ဗုဒ္ဓဤအရဟံဂုဏ်တော်ဘုရားဘာသာဝင်သူတော်စင်နေကဲစင်တောင်ကြီးကလေးဘွားကနေစပြီးတော့ဣတိပိသောဘဂဝါအရဟံစတဲ့ဣတိပိသောဆိုတာကိုနှုတ်တဲ့မိဘများချပေးထားလို့ရရှိပြီးတော့နေကြကဲစင်ကရထားတဲ့ပါဠိကိုတချို့လဲအဓိပ္ပာယ်သိကြတယ်တချို့လဲအဓိပ္ပာယ်မသိဘူးသိသူနဲ့မသိသူနိုင်ရှင်ပြီးတော့ကြည့်မယ်ဆိုရင်မသိတဲ့လူကပိုများလောက်ဆရာရှိတယ်။ငငယ်တော့ရထားတဲ့စာကိုရွတ်ရုံပဲရွတ်ပြီးတော့အသုံးချတဲ့အခါမှာအန္တရာယ်ခင်အတွက်သာအသုံးချနေကြတော့။ဣတိပိသောရွတ်ရင်ဘုန်းကြီးတို့ကိုယ်တိုင်လည်းငငယ်တော့ဣတိပိသောရွတ်ရင်တစေတရေပြေးတယ်ဆိုပြီးတော့ကြောက်တဲ့အခါတိုင်းရွတ်မိနေတတ်တယ်ပေါ့နော်။တော့ဒီလိုကြောက်လို့အကြောက်ပြေအောင်လုပ်တဲ့မန္တန်သဘောမျိုးလောက်ပဲလူတွေဟာနားလည်ပြီးတော့နေကြတာဒီဣတိပိသောဘဂဝါဆိုတဲ့ဒ
ဒီစကလုံးကစလာတဲ့မြတ်စွာဘုရားရဲ့ဂုဏ်တော်တွေကိုမျိုးတခါတခါလဲ10မျိုးလို့ခွဲခြားဖွင့်တာရှိတယ်ပေါ့အဓိကကတော့ကိုမျိုးလို့ယူတာပို့ပြီးတော့ဆင်ပြေပါဘူးဝိသုဒ္ဓိမေမာတော့ကိုမျိုးတနည်း10မျိုးဆိုပြီးဖွင့်ထားတာရှိတယ်ပေါ့ဒါကတော့တင့်လျော်တဲ့နီးအနေနဲ့ဖွင့်ပြတာပါအဲ့တော့မြတ်စွာဘုရားရဲ့ဂုဏ်တော်တွေဆိုတာ ထို့ထို့သုတ်တံပါဠိတော်တွေထဲမှာလိုက်ကြည့်မယ်ဆိုလို့ရှင်ဣတိပိသောပါတဲ့သုတ်တံတွေဟာအတောကိုများလိုက်မယ်လို့သေသေးချာချာသူတေသနာလောက်ကြည့်မယ်ဆိုလို့ရှင်ဆိုပါစို့အင်္ဂုတ္တရနိဂေမှာသဘောင်း9000လောက်ရှိတဲ့ထဲမှာနည်းဆုံးသုတ်1000လောက်မှာတော့ဣတိပိသောဆိုတဲ့စကားလုံးပါတာဖြစ်မယ်ပေါ့ဒါတော့များများ ရသော်ဘုရားရဲ့ဂုဏ်တော်တွေကိုဖော်ပြတိုင်းဖော်ပြတိုင်းဒီဣတိပိသောဘုရားဆိုတဲ့စကားလုံးကပါတယ်ရသော်ဘုရားရဲ့အရည်အချင်းလို့ဆိုဒီမှာဖျားဖြစ်တယ်ဆိုတာလောကမှာဗုဒ္ဓဗုဒ္ဓနဲ့ပြောကြတယ်ဖျားဆိုလို့ရှင်ဒီအရည်ချင်းတွေရှိရမယ်လို့ဆိုလိုတာဟောဒီအရည်ချင်းတွေရှိမှဖျားလို့ဆိုလိုတာကဖျားရဲ့အရည်ချင်းသတ်မှတ်ချက်လို့ပြောရမှာပဲ လောကမှာလည်းပဲလူတွေရဲ့အရည်ချင်းသတ်မှတ်ချက်တွေရှိတယ်လေအဲ့ဒီသတ်မှတ်ချက်အရလူတွေရဲ့အရည်ချင်းကိုထုတ်ဖို့ပြောကြတာဖျားဆိုတဲ့ပုဂ္ဂိုလ်မှာဒီအရည်ချင်းတွေရှိရမယ်လို့ပြောတာမြတ်စွာဘုရားကငါဟာဒီခုံနေနဲ့ပြည့်စုံတယ်လို့ကြွားလုံးထုတ်တာမဟုတ်ဘူးတချို့ကအဲ့ဒါလို့ထင်တယ်မဟုတ်ဘူးဖျားဆိုဒီမှာဖျားကိုးကွယ်ကြပြီလောကမှာဘုဒ္ဓဘာတော်ဒုံလဘောဖျားပွင့်ဖို့ဆိုတာတ
ဖျားမှန်ရေတကယ်ဖျားဒီလိုအရေးချင်းနေရှိဖို့လို့ရေဖျားလို့ဆိုပြီးတော့အရေးချင်းမရှိဘဲနဲ့ဖျားလုံနေတဲ့ပုံကိုတွေကလည်းလောကမှာအများကြီးရှိတာအများကြီးရှိတယ်ဘာလို့အများကြီးရှိတော့ဆိုလောကမှာဖျားမပွင့်ခင်ကဗုဒ္ဓကောလာဟလဆိုတာကျွတ်တင်ပြီးတော့ပေါ်ပေါက်နေ တော့ခုခေတ်မှာတော့ကောလာဟလဆိုရင်မမှန်ကန်တဲ့သတင်းလို့ဒီလိုအဓိပ္ပာယ်ယူဆကြတယ်ပါဠိစာပေမှာကောလာဟလဆိုတာမမှန်ကန်တဲ့သတင်းလို့အဓိပ္ပာယ်မရဘူးတခုခုဖြစ်ပေါ်လာတော့မယ်ဆိုလို့ရှိရင်ကြွတင်ပြီးတော့သတင်းတွေဖြစ်ပေါ်နေတတ်တယ်ပေါ့အဲ့ဒီကြွတင်ပြီးတော့ခေါင်းသားကပြောလိုက်ဒီနာကပြောလိုက်နဲ့ဒီစကားတွေဟာလူတွေကြားထဲမှာရောက်ရှိလာတဲ့စကားသံတွေကိုကောလာဟလလို့ခေါ်တာဟော အလုံးကြောက်ကြလိမ့်မယ်ကောလာဟလဆိုတာငါမျိုးရှိတယ်ဖျားပွင့်တော့မယ်ဆိုလို့ရှိရင်လေဗုဒ္ဓကောလာဟလလောကမှာဗုဒ္ဓဆိုတဲ့ပုဂ္ဂိုလ်ရူပုဂ္ဂိုလ်များပေါ်လိမ့်မယ်ဆိုတာလူလောကထဲမှာနှစ်ပေါင်းများစွာကြွတင်ပြီးတော့အတန်တွေထွက်လာတယ်တန်တွေထွက်လာတယ်နောက်တစ်ခုကစက္ကဝတ္တိကောလာဟလစัจ မင်္ဂလာရှိကြညာတယ်မြန်မာတွေဆိုလို့ရှိရင်မြန်မာတို့ရဲ့မင်္ဂလာပါဆိုတဲ့စကားနဲ့နှုတ်ဆက်ကြတယ်လူမင်္ဂလာဆိုတဲ့စကားလုံးရဲ့အဓိပ္ပာယ်မင်္ဂလာဆိုတာဘယ်လိုမှမင်္ဂလာရှိနိုင်တယ်လဲဆိုတဲ့အတိအကျမင်္ဂလာရဲ့အဖြစ်ထုတ်ဖို့အတွက်အဲ့ဒါလည်းပဲမင်္ဂလာကောလာဟလဆိုတာမင်္ဂလာကိုအမှန်အကန်ပြောနိုင်တဲ့ပုဂ္ဂိုလ်ပေါ်လိမ့်မယ်လို့ဒီလိုကောလာဟလတွေဖြစ်တယ်
ไอ้เราเปลี่ยนสีเลยไหมกว่ายี่เราเปลี่ยนสีเรามาไหมมาจากเงี้ยดาวมันนั่นท้องสนักคุณเนี่ยมากว่ายี่เปลี่ยนไหมสูบีเราบอกอะไรดีเรื่องนี้เอริฮะมีอุปจุดเต็มบีโร่ที่ลูกหายพี่ปอบีโร่ลาดัดเด็กบอกเอริพี่ปอบลาดัดเด็กที่ก้อนละฮัลลาลูสูเรคุณน่าจะอะไรที่น่าจะอะไรสูเรที่ตรงนี้ เออบูดาก็ลาลาพยายามกันเลยไม่สุดเลยแต่เนี่ยจุดเด่นพี่รู้ทั้งละจุดเด่นทั้งอย่างนี้มันก็วูที่ลู่เรื่องจานนี่เด็ดพี่มันน่ารีเรื่องจ้าจ้าเร่วีจ้าจังงานนี่เด็ดมาเลยเว้ยเป็นลูกปุ๊กมิวสุราปูดาสุราเป็นลูกปุ๊กมิวขอเลยสุราวูเอ็งก็ยังเนี่ยปัตเตปีรู้ตั้งมาทาราเรื่อยสิเลยวีราจานนี่มาแล้วที่จะตั้งมาทารา พยายามสุดเลยปุ๊กหัวพยายามใช่ไหมปุ๊กหัวเป็นลูกยุ่งเล็กน้ำยุ่งสิเลยสุราวูเลย
วิราจันนี่ก็ดีจะสุดท้ายเอร่าเรียกเลยจุดเด่นวิโรปปองนี่ละอุมาเมลูรีเอตันนามะมาดาตองเซนเนนนิมิวมหาบุรีดาเลกนาตองเซนนิมิวเอรีตองเซนนิมิวลงบาเรปกุฮาบุระสุราหูวิราจันนี่ก็สุดท้ายที่ตองเซนนิมิวโตมาดาเลกนาศิลาวิสุยินที่ปกุฮาด้วยวากติโยเลยตุเย นิโกหะนักคุเวชีตุเยโอ้พิปอลามะนากะนักคุเรเวชีนักคุสุราบาลเลลุสุยลูกวามานีสัจจวริเมนพิเมเอเกวิโดทบิลูโลกาสงขวาตัวเมสุยโนพยาพิเมทีนัลลัมเมชีเดสุเรหาวิราจันนิยะเปียวราดาวิราจันนิยะเปียวราเอริวิราจันนิยะเปียวราที่ด้วยจ้อง เจ้ามนาเรียตั้งไว้มาเลยเว้ยพุทธสุราหูตรัวที่ลุยชินิชิมาพุทธสุราหูตรุติทาวีดาเพื่อเด็กถ้าจะมูยศวิญญาณเป็นลาวีมาเป็นเขม่างาพุทธงาพุทธเนี่ยสวีโรพุทธอมีขันปกุริฮะก็ลาฮะละตั้งยองไล่บีโรปอลาราดิมีอาชีพเป็นพุทธนาการตัวอะไรตัวกูดูพุทธลุจินยาไล่เด็กทุกตัวเลยวิราจังอันนี้เนี่ยใจจีเด็กเข้ามาตัว ใกล้ยิ่งมุ่งมิชิวใกล้ยิ่งมุ่งมิชิวตัวดูเวปุระลุนนั่นไม่ได้เด้ดูดูปีละจังงานนี่ใกล้ยิ่งมุ่งมิชิดีตัวจังตัวที่มันไม่พิวได้ไม่คลีกอดาลาเลงอาบูระสุบิโรทศน์ทองบิโรปอลาบยานเอตุมาเลตั้งไว้นี่โรชีลาเวตุนเอากาลูเรียเววายบิโรเลพิจารณาบ่เต็นเสียบิลัตตาปุระสีดังกิตากรรมละ ปกุฎากิสัยนานิกานานาตาปุฎาลุที่ชาวอู่ฮะนั่งเล่นดาวบารีลมยาเลยมยาโรตุรุวาเลงไปดูแลลุสิงาปุฎาเบสุดตัวโตเจ้ามนาเรียกวิราจันนี่เนี่ยได้สั่งจีเรียกมาคนนั้นมหาบุรีดาเล็กนารีสุราเลยมาด้วยอาบุอรหันซาเรยีเชนนี่เนี่ยเลยตุรุมาด้วยอาบุมาเปียสมุสุรุตัวมาปุฎาสุราอู่นี่เนี่ยกาญจีโกเวรามิชิวปอ ตัวยงจีเรปกุชูลาวกาตาตัวนาวกาไล่จ่าเรปอเอรอดีกอลาลาเนาะมาเนาะสมปอลาเรปกุอ่ะดูแลลูกสิงกอร์มาปูดาเวกอร์มาปูดาจ้ารอพิมานาเรียกเนื้อว่าเล่มขามูดรู้เลยจีลิมยาสวิยาสิมาที่ไทยดัมพิมานาอีริประเดี๋ยวดีกอดรามินิกามิวซาพิเปิดทาร์เรปิญญาตัดเนียมาไทยดัมมิวยูเลลอมยิมยาเดปอกระตาตีรู นั่นก็เมติลามโยกะที่พิมายุปงนาจีดูที่ลูเอรุลูเวลาจันดะเสียจีเสียจีเด็กะยศวิยาสิลุดเดนาวิโรปารายนัตตมาปารายบาวรีสุเรปงนาจีกันเลยเวพุทธาสุรานามจีระโฮโมมิโนสงสัญญาสุวิโรลุดหาไอ้เขกะก่อนว่าบุราสิมาสงสัญนิทาวลังยีดิมีอะไรลุดเด รู้เด็ดเดียวไหมประมาณสองโลไล่ถ้ารู้บาวรีปงนายะยันโลไล่ถ้าตัวเบี้ยวนี่รู้สูบาวรีปงนั่งอ่ะโอ้เอเนียอะไรไว้มาเยาว์นี่เลยตัวก่อนถ้าบริมีกันนะได้บินนบีเยช้ามาจมีจีสีเลยไอ้จมีจีก็มาตัวโอ้ตู้เดี๋ยวไปยิ่งตั้งชีเลยฮันเนี่ยไอ้มาตัวนี่ละตัวแล้วก็อยู่รีนอสโลบิโร วิราจังอันนี้ตั้งอยู่เช่นปูชาเจ้ก็มาทันเช่นเนี้ยสุดเลยโยกะเช่นนี้แต่มาทันเช่นสิ่งนี้เช่นวิราตุเอริตัวนี้ละตัวนี้เราพยายามไปมีลูเลดเรียนชาโยตุรเวรีตัวสงสัญญาจังตุไม่ตัวเก่งสงสัญใครเนี่ยเสียจีริสุโรพุทธะห่มห่มมาดีเวเนเปรมะยามตัวหูตุรัวตุรัวเลยนามจีริปุกุริสุพยายามห่มห่มสงสัญใครเนี่ยบารีเนสสงสัญใครหนูสุลุชิ ที่มหาปุริดาเลขนาวิราจันนี่มาป่าเลยอามาเลขนาดีชิมิชิป้ามาป่าต้องเส้นน้ำโยลงชิมิชิโอตัวจีใครนะที่ก็อะไรพาวรีปงนายก็สโลชินเปล่าที่เอาตุรเบริโกมาไล่ดูสิเอ้เมนูพยาสโลชินกว่าเลยภาษากัตโตบีโรเมกงทศยามลูเรเมนูเศรษฐีก็มีเลยพยาส่วนเมนูเศรษฐีก็มีเลยเมกงกูดูนกับเชลิเม ที่เราต้องมาไล่ด่าเนาะพยาสุราตีบุตรเลยตุลกมาไล่ด่าแล้วมาไล่ได้ได้ไหมตัว
ตั้วพี่แล้วสงสารถอดลั่นญาติญาติเนี่ยมาตั้วเส้นน่ะมาတော့ยောက်จ้ําญาติลักษณะฤตุ้ยญาติตุ้ยอยู่นี่มะกาอูคนน่ะก็สึกกู้เด้ก็นี่ไปชุบเว็ดถ่าเด้เมฆก็นี่สึกเนี่ยเมยเด้ตัวบาวรีปุญญาจีอ่ะอัตตะบลาวสิไปแล้วตะบี้เป็นอุศีดเลยตัวมหาปุริตลักษณะตัวมาบรรคุญาติแล้วสรุปสึกแท้ก็นี่เมยล่ะเมยไล่တော့ญาติญาตินอกก็นี่ทุบไปแล้วผีไล่ถ่าเมยได้เฉยเลยมา แล้วจังอุโลตรุตะอันตะอ้อเนี่ยบาวรีเนี่ยตะบี้ดิอ่ะอารมณ์ยัสสวะพะยาโหตรุติจินเนี่ยลีเน็ดเนี่ยเมงก็นี่โหเมยถ่าไอ้ดิตุฏฐังปารายณะเจตนาဆိုပြီးတော့ပြည့်ပြည့်စုံစုံဘုန်းကြီးတို့ရှင်းဟောထားတာရှိတယ်ပေါ့เนาะနောက်လဲစာအုပ်လဲထွက်လာဖို့ရှိတယ်ပေါ့ဒါကအများဒီစာအုပ်တွေอ่ะဒါတွေကဘုရားတရားတော်တွေဟာတိမ်မြုပ်နေတာအဲ့ဒါလို့ ยศสวบยาโหลายอสงสารเนาะเปมายุปุญญาญีสรหาอัตตเตยะ20ชื่อตุมลาเกณฑ์ตุ้ยเยตะเบ้อุตตระลุลินสรหาโหลล่นไล่ดิล่นไล่ได้กะตะเบ้กะบะลุลุสงสารยามาโดสรเม็งกะละกวางาตินเป้ถ่าเดมหาปุริตลักษณะจั่นนี่ชื่อเดหมอล่ะเดไอ้ห่าเนี่ยไต่บ่เด้สุบิมาไล่ดาตั้วไต่ดาเอริลูกะยศสวบยานามาหนิฉิจาวหนีตั้วดา หนีพี่တော့อเทศิษย์พระเจ้ามาหนีพี่တော့ถอดล้านน่ะบ่กูเกลือสิพระเจ้ามากูจ่ายหนีพี่ถอดล้านน่ะตัวพระองค์บ่กูติฉินพุทธะองค์บ่ถอดล้านเอ้อแล้วถอดล้านพี่แต่คามาตุเสียยีสิรโปตินไล่ตาตุเสียยีก็นี่เปออะไรจังว่ากรมบุทธะโหลายောက်ฟูเหมี่ยวตาอัตตเตยะ 20 เนาะเตยะ20อภูยี้ဖြစ်နေပြီသို့တော့အမတန်မှဂုံဝါကြီးမာတဲ့အားလုံးကလေးစားရတဲ့ဆရာကြီးဆိုတော့မြတ်စွာဘုရားစီသူလာတွေ့တဲ့နေရာမြတ်စွာဘုရားကပိဋကအလယ်မှာတရားဟောနေတဲ့အချိန်ပြမာယုပုံနာကြီးလဲဝင်လာရောပိဋကလှုပ်လှုပ်လှုပ်နေဖြစ်သွားတယ်အဲ့လောက်ထိအောင်ဂုံသတင်းကြီးတယ်ပေါ့အဲ့လောက်ထိအောင်အရှိန်ဝါရှိတယ်သူကအဲ့ဒါလိုလာတဲ့အခါမှာသူကပိဋကကိုပြောတာငငိမ့်နေကြပါငငိမ့်နေကြပါ ဟောဒီကဖျားသွားတဲ့အလယ်လန်းလေးဆိုတာရှိတယ်ခုခေတ်တရားပွဲတွေမှာလို့တဝါဒီကဆရာတော်တွေကြွားဖို့ဆိုပြီးတော့လမ်းလေးခြံထားတာရှိတယ်အဲ့ဒီလမ်းကနေပြီးတော့သူဖျားအနေထီအောင်ရောက်လာရောက်လာပြီးတဲ့အခါမှာသူတပည့်ထောက်လမ်းပြီးတော့တင်ပြထားတဲ့ရပုတ်အတိုင်းပဲမြတ်စွာဘုရားကသူကပြန်ပြီးတော့သူကိုယ်တိုင်ထောက်လမ်းကြည့်သေးတယ်မဟာပုရိသလက္ခဏာတွေရှိသလားဆိုထောက်လမ်းသေးတယ်သူကထပ်ပြီးတော့သူတို့ကြည
ลูกเย็นนับผู้ใหญ่ดูเยสว่าโยลักษณะตัวเป็นเนี่ยอารมณ์จิตจิตไรท่านเนี่ยฮะทุสานเรื่องสุธาเรื่องเนี่ยกงไก่เด็บปอไก่เด็บสูบีรมาจะมาอยู่ปงนาจีฮะยศว่าพยาวอายาบายาพยาชีบมูกเขาเนี่ยใจบีรอตัวฮะจะมาอยู่ปงนาจีบาสุราโกอายาบายาสิโคเลสิโคบีรพยาวชาวดีโลเท่าไรนี่ไรท่าดูว่า แต่การปกติตาดีปงนาจีอะไรอันเป็นท่าสุรเลลุลุงก็ลบไปแล้วยศวิยาโฮมโฮได้สังขัยเนี่ยเทรนเท่าล้านขัยเนี่ยเท่าล้านปีวิสุรมาตุลลาจาระบ่จ้าก้ายศวิยาเลทเอกาปุระโฮมโฮสุราเดียมาบุรีดาเลกนาเนี่ยได้สังเนี่ยยี่เช่นอาบเช่นอะไรตามาอาบเช่นปกติไม่ได้ไหนยาบุได้จากว่าปุระยี่เช่นสุดีมาเรื่องฮันตามาตามบูโดเวสัสรนัตตามบานอ ทุกเดือนโลกาวิดูโนดโรบุริดาดมาตาเรติตัทธาดีวะมโนดานังปุโดปะกาวาสุเรที่ยี่เช่นนี้เนี่ยพิสูจน์เนี่ยปุกุมิวมาตาเลยพยาสุระพิเดที่ยี่เช่นไม่ใช่พยามาเจ็บผู้ไอ้เราอิดีบิดอสุเรโบราณกงโนบาเรตุดันเนี่ยอารมณ์เมียเรที่เทมาเรื่องนี้ตามมาตามโมโดที่กงโนนักขุกาโร พยานเนี่ยประเดี๋ยวลาลุชิมาปาราโกมิชิวจันเนกุโนริยะที่ลีคนนั้นก็ยึดตัวเรนโมตัดตาเรเวจีโมตัดตาปะกาวดออรหัดอตามาตามุทัดตาสวดเช่นนั้นต้องอุบาหนิเรลีอรหัดอสุระอรหังอุบโยระตามาตามุทัดอสุระตามาตามุระอุบโยระปะกาวดอสุระเนาะที่ปะกาวากุโนอุบโยระโอ้กุโนตัวมา
ก็เวลามาเยี่ยบอะไรบ่ถ้าจะมูที่นี่มีบุรายเอ๋ร่างกงโนสุรากูที่สินาเลจายาอ๋อสาบิจังก์มาเป็นลูกยีตาทาเดเลเป็นลูกเชนทาเดเลสุราน่าเลบุเอ็มดามาเยจีเร่สกัลลงเลยก็ตงลงเนบสีเร่เอกราตงลงเนบังสาบิโรพุ่นเบียทาเร่สกัลลงเลยฮะอาเย่ร่าเย่ฮาเย่ที่ตงลงเนบพิบิเวลู อธิบดีพูดสุดท้ายก็จะรู้เนื้อสูตรที่สกุลนี้ก็พบยาได้อธิบดีงามอยู่เลยพบยาท่าราชีเลยบอกเนาะเอริพบยาท่าเรได้พูดยี่โรดีโบราณโนดีบ่าวนาปวารีสุเรขามาที่อรหันสุเรสกุลนี้เยอรหันสุเรสกุลนี้เยอธิบดีกูอายุยืนบีโรเมื่อสวบยากูอรหันลูกขอราฮะที่คงดูเนี่ยคงดูวิธีตาเนี่ย ชิจูขยันอะไรฮะตามมันบอกกูบอกกูไม่รู้แล้วก็มาคนดูวิธีตานี่ชิจูเลยคงยึดคู่ตลอดเลยสุราตามมันเนี่ยไม่รู้แต่ก็ยึดเช่นสิลูตลอดเลยพี่เด็กบอกถ้าจะมูยศวิญญาณคนนี้กูอายุยืนแล้วกูโบราณโน้ตดีลูกคนเลยโบราณสุราพยายามคงกูโน้ตดีเจเนจัตตาตดีท้าบีโร่พี่ปอนีระตดียาเนระเดนียาเช่น อนุสระเต้นเต้นเลี้ยวบัดเดตดีสระมายาหมู่เวพยานเนี่ยบัดเดบีลองเต้นเลี้ยวเลี้ยวบัดเดมายาหมู่ลุดีลุดีเบียร์เลยโบราณโน้ตดีกรรมฐานพยานกูอายุยืนนิรันดร์เนี่ยเบต้าฮะกรรมฐานกรรมฐานตะคุบเช็ดเดบ่แต่กรรมฐานกรรมฐานเนี่ยมันก้าวโบราณโน้ตดีโอเชี่ยคันลุ่ยโบราณโน้ตดีกรรมฐานดี วิปัตนาญาณพิเศษวุฒิจีมาดอทากุปตะคุปเสด็จบ่หลวงจีเจดอทากุปเสด็จบ่ดูเรียดนั่นมาตราสว่างอาริพุ่มชูตูเตตวาสินัยเนี่ยถ้าจะว่าโบราณโน้ตดีบ่าวนาฮะหลวงจีมาเรียจีเช่นสิเรลุสับเอจังกันเนี่ยมาสู้ท่าละบ่บ่าวนาเรมาโรมีสมบ่าวนาลุนี่รู้เปล่าเอร์โอคนอบวามยาวีสุลุเชนน่ะเป็นลูกปลายาเมล อิติปิโตปะกวาอิติปิสุราอาจารย์กูยืนยันนะโตปะกวาก็สิเดมากูสิเดมาโตปะกวางาจิโนเรงาโกเกเรเอริโพระมีสวาพยาหาลุได้พยาเลยโตปะกวาสุราที่งาจิโนโกเกเรตลอดละกาลงาลิซายาเรโพระสุเรปกุตุมยาหาดีเนี่ยมา ปกวานลูกขอไล่ด่าลองลีซ่าได้เด็กปกุริวตรงเนี่ยอินียาสกัลลงตะคุเวกันนี่ดาวาเวอินียาเนี่ยงามาปกวานลูกตรงเนี่ยสิเด็กเกจีมาเด็กปกุริวปกวานลูกตรงเนี่ยตัวเนาะเอรีปกวานลูกตรงเนี่ยสกัลลงเนี่ยได้เป็นกับบาลเลยลูกสิกุรุจีลูกได้เป็นยาคุรุจีเรามาปูบีร์ลีซ่าเด็กกุรุจีเรจาระปกวานลูกขอไล่ด่าตัวถ้าอินียาเนี่ยงาต้องสกัดตะคุเว พระกวางสระลองกูจิมยาเดตุรุลีซายาเดปุกุลองลีซาได้เดกุรุจีดีแต่จำมั่วลุอัตถกราชยากะพระกวาดิกุรุดิลุพันพระกวาดิกรุกรุหิโลกิพระกวาดิโอสันดีโลกาลูเรกะลีซาอเดกุรุเรกุพระกวางลูกขอจาบาร์เอสุระที่ปาลีซาเบมาร์เมดีอาพุ่นสุบยาธาราชีเด อธิการจันนี่ฮะไอ้ใจไม่ยืดเนาะพระกวาดิกรุพระกวาสติกรุคุกเกตเดาเนี่ยสิพระกวาสุรากรุโกขวานะเรกรุกรุหิโลกิพระกวาดิโอสติกรุโกลูเรกะพระกวาโลกขวาจาระที่ได้เป็นเนี่ยพูดยังเอาเรื่องส่วนโลกาจิตคุลงเยลีพิวัดเด็กปกุพิเศษยศวิญญาณกูเช่นที่ลานเนี่ยนั่นใช่ไหมส่วนเลย ตู้กูตาเรปกูไม่เบียวเนี่ยมีเรปกูดอมชิวตมาดีเนี่ยนั่นเช่นไรเปล่าเลยพยาเรตาเรปกูไม่สู้ท่านเนี่ยดูเรปกูดอมชิวปีนี้อาบเช่นเลยพยาเรตาเรปกูสุรามาเบียวเนี่ยโอ้ดูเรปกูไม่เบียวเนี่ยตาเรปกูสุรามาชิวดูเรปกูดอมชิวลุดิลุสโลเรปอ๋อเนาะแต่จะมูแต่โลกาลงอ่ะอุญโยลีซายาเรปกูตุมยัดโมปกวางลุดิลุขอดะ
chi iti bi do bhagwa do bhagwa nyama lu ro myu myu pyan ya de boun do chi ma thu shin do myat phaya di ko sait the ma thu ko kwe de myat swa phaya ha iti bi so da di ajang ni cha arahan arahan so de a yi chin ni shi ba be de lu di lu pyo nalon twin na ka ma a de lu nalon twin ya ma ajang ne ကုန်ရည်ချင်းကိုသိရမယ်။အော်ဒီပုဂ္ဂိုလ်သူများဟာဒီရည်ချင်းနေရှိပါလား။ဒါကြောင့်ဟိုတကယ်အရဟံမာလားဆိုတဲ့အတွေးနဲ့မြတ်စွာဘုရားဂုဏ်တော်ပေါ်မှာတတိမှတ်ရပြီးတော့စဉ္ဉ္စဉ္စားနေမှု။နော်။သမာသင်္ကပ္ပဆိုတဲ့မှန်ကန်တဲ့အတွေးတွေနဲ့ဒီတရားဓမ္မကျင့်ကြံကြိုးကုန်တာ။တတိထားနေတာ။တတိကိုအဓိကထားပြီးတော့ပြောတာ။တတိရှိလို့ရှိရင်ပညာကလည်းဖြစ်လာ ရသော်ဘုရားပေါ်မှာဆန်းစစ်လေးလာတဲ့အခါမှာအော်ဒီအကြောင်းဒီအကြောင်းနေကြောင်းဒီအချက်တွေဒီအချက်တွေကြောင်းဘုရားဟာတကယ်ဘဂဝါပါလားလို့ဟိုအရဟံပါလားလို့လက်ခံလာတယ်ကျင့်တ်လာတယ်အဲ့ဒီကျင့်တ်လာသည့်အထိအောင်နှလုံးသွေးရမှာအဲ့ဒီလိုမဟုတ်ဘဲနဲ့အရဟံအရဟံအရဟံချောက်ချက်ချောက်ချက်လုပ်နေမရဘူးเนาะဘုရားကုံတော်မထီရောက်ဘူးချောက်ချက်ဆိုတာပရိကြတာကိုပြောတယ်เนาะ ပရိလုံးလေးချပြီးတော့ဒီဂုံတော်ဘလောက်ရွတ်တယ်ဆိုတဲ့အရွတ်အရွတ်ဆိုတာကအလုံးအမဲသားစားဖို့မှာပဲဝါလို့မှမရတာတိတ်ဝါမှလည်းမဟုတ်ဘူးเนาะအဲ့တော့ဒီမရွတ်ရဘူးတော့မဟုတ်ဘူးအရေးကြီးတာကမြတ်စွာဘုရားရဲ့ဂုံတော်သိဖို့ကြိုးစားရည်ချင်းကိုသိမှစိတ်ထဲမှာနှစ်နှစ်ကာကဖြစ်လာရရွရင်းရွရင်းနှလုံးသွင်းရင်တော့ကိစ္စမရှိဘူးပေါ့ အရေးအတွက်ကနမ်းပေါ်မှာစိတ်ရောက်နေလို့ရှင်ဘုရားပေါ်မှာစိတ်မရောက်ဘူးအလားကိုယ့်ကိုယ်ကိုစဉ္ဉ္စဉ္စားကြည့်ပေါ့အဲ့တော့စဉ္စားရမှာသောဘဂဝါဣတိပိအရဟံသောဘဂဝါဣတိပိသမ္မာသမ္ဗုဒ္ဓောလို့ပါဠိလိုကြတော့ဒီလိုပြောရမြန်မာလိုပြောတဲ့အခါဒုကိုးွယ်တဲ့မြတ်စွာဘုရားဟာဒီအချက်ဒီအချက်တွေကြောင့်အရဟံဂုံတော်နဲ့ပြည့်စုံပါပေတယ်လို့ စိတ်ထဲမှာသဘောကျလာသည့်အထိအောင်အချိန်ချင်းအထက်ထက်တတိတဲ့တတိကပ်ပြီးတော့စဉ်းစားဆင်ញင်သုံးသပ်နေပို့လို့ရတယ်။ဒါကိုဗုဒ္ဓံတို့တတိဘာဝနာပွားတယ်လို့ခေါ်တာ။အဲဒီလိုသာစနစ်တကျပွားမယ်ဆိုလို့ရှိရင်ဂုံတော်ပွားနေတဲ့အချိန်မှာရာဂဒေါသမောဟဆိုတာတွေဖြစ်မှာမဟုတ်ဘူး။နော်အင်တာမတ်ကြည်နူးဝယ်ရာတွေစိတ်ထဲမှာကျင့်တတ်ဆရာတွေပဲဖြစ်လာပြီးတော့တမာရိရလာမှာဖြစ်ပါတယ်။အေးဒါက
ဘုရားမြတ်စွာရဲ့အဆုံးအမဘုရားသာသနာမှာဒီဘုရားကိုကိုးကွယ်ကြတဲ့ဒီဘုရားဘာသာဝင်သူတော်စင်တွေဟာယုံယုံယုံပြီးတော့မတိရတဲ့ဟာတခုမှမရှိဘူးယုံယုံတာယုံရမှာမဟုတ်ဘူးတကယ်ကိုသိရှိနားလဲအောင်လုပ်ကြရတာဘုရားဘာသာမှာတရားနဲ့ပညာဆိုလို့ရှိရင်ပညာကိုအဓိကထားတာ တရာပါတဲ့ပညာပါတဲ့တရာမျိုးသားလေဒီမှာကတန်ဖိုးရှိတယ်လို့ဆိုတာဒါကြောင့်မို့လို့ဒီပညာဆိုတာလေ့လာစီဘူးအထောက်ကြဘုရားဘာသာတွေဟာပညာဘုရားဘာသာဖြစ်ဖို့လိုတယ်ပေါ့တရာဘုရားဘာသာကြီးပဲဖြစ်เสียရဘူးပညာဘုရားဘာသာဖြစ်တရာဘုရားဘာသာဆိုတာမခိုင်မြဲဘူးအပြောကောင်းလို့ရှိရင်ပျောက်သွားတာသူကတရာတရားဆိုတာ ပညာပါမဘသူပြောပြောလှုပ်ရှားလို့မရတော့ခိုက်မာတယ်ကိုယ့်ကိုနှစ်နှစ်ကာကသိထားတယ်အဲ့ဒါလို့ဖြစ်ရတယ်ဒါကြောင့်မို့မြတ်ဗုဒ္ဓရဲ့အရဟံဂုဏ်တော်လို့ခေါင်းစဉ်တတ်ထားတဲ့အတိုင်းအရဟံဆိုတဲ့အဓိပ္ပာယ်ကိုငါးမျိုးခွဲခြားပြီးတော့မှတ်ရတယ်နံပါတ်၁ကဝေးကွာခြင်းအရဟရဲ့အဓိပ္ပာယ်နံပါတ်၁ကဝေးကွာခြင်း ဘာတွေနဲ့ဝေးကွာတာတုံးဆိုလို့ရှိရင်လောဘတွေဒေါသတွေမောဟတွေမာမနတွေစိတ်ထဲမှာနှလုံးထဲမှာပူလောင်စေတတ်တဲ့အကုသိုလ်အညစ်အကြေးတွေကဝေးကွာလုံးဝဝေးကွာတယ်သူ့ဘာသူဝေးကွာတာလားလို့ဆိုမဟုတ်ဘူးသောတပတ္တိမေနဲ့ဖယ်ရှားလိုက်တယ်တဂရဂါမိမေနဲ့ဖယ်ရှားလိုက်တယ်အနာဂါမိမေနဲ့ဖယ်ရှားလိုက်တယ်အရဟံတေမေနဲ့ဖယ်ရှားလိုက်တယ်ကိလေသာတွေနဲ့
ยศวิญญาณเนี่ยใส่ฮะเป็นธรรมะมันสับผู้เวจีพิจารณาไปคุยทั้งหลายไปเลยที่รู้เยอะนะพอยิ่งเราเดือดเรื่อยใส่เท่าไหร่เนาะความยาละอ่อนโลมาโดนตาโมหะเรียด้วยเพชรนี่แหละเลยยศวิญญาณเจอเราอีโลมาเรียกันเลยเวดวามีโดนตาเรียนเลยเวดวามีโมหะเรียนเลยเวดวามีกิเลสตาอบูเรียนเลยเวดวามีแต่จำผมยศวิญญาณเนี่ยยินเนี่ยนั่นเราเนี่ย สิ่งนั้นเราหาเปล่าเอเจนต์นี่ไม่สุราเส้นอาจีปูเรสุรากิเลสตาเรจังปูราเลยกิเลสตาไม่ใช่สิ่งนั้นเราหาเอเจนต์แต่จำว่าอรหันต์เดบิกาอาเรกาเวกวาเชนสุรเดบิยาเกลิดาเรกาเนี่ยเวกวาเนี่ยเดแต่จำว่ามีสัมยาหาอรหันต์สุรเอเรลูสิ่งนี้สิ่งนั้นเราลูเรปอนะสิ่งนี้สิ่งนั้นเราลูเรแต่ว่าสัมยาจังก็มาเป็นยีธาเรื่องสุร แม่ลีบานเนี่ยกิริดารีกูเพชรชาเพชรสีเพชรชาราเพชรโตจะเอาเนี่ยยศวิญญาณกิริดารีเนี่ยอันลงกูวีเลยอันลงกูวีเลยลูกเบี้ยวเรียกมาย้อนดารีโอกิริดาสีเดียลาลูกสมิชิวมาชีวิตแม่ลูกย้อนดารีมาบารีเลจันพิเนรุสุลุชินอันนั้นเด็ดจันนี่เลยลูกว่าเราไปไล่บีลูกว่าเย่อันนั้นเด็ดจันนี่ ทว่าเราไปไล่บีอันนั้นเด็ดจันเนี่ยโมหะไปไล่เดอันนั้นเด็ดจันเนี่ยนักูปิงูเสียดีอ่ะไม่เปล่าฟูยานาพิจารณาไปไหมลูกยศวิญญาณเจอเราลบไปเอ๋อังวิเอ็ดเด็ดทว่าตาอังวิเอ็ดเด็ดโมหะเอ๋ออังวิเอ็ดเด็ดกิริดารีเอ๋ออังวิเอ็ดเด็ดคู่มาไม่จำแต่จำมุลูกพยายามเจอเราวาดนานเนี่ยเด็กว่ากิริดารีกูเพรย์ลูกเปล่าย้อนหน้าปกุฎีเลยเว้ยรัดเมตุยาราเว้ย ได้ไหมวาดนาเลี้ยงกูเราไม่เป็นไรมูเรอากูกี่การดูเรียเราดูวาดนาลงจีนะจ้ะเราวาดนากูไม่ได้เนี่ยสุดมหัศจรรย์เลยเนาะวาดนาได้เนาะวาดนากูไม่ได้เนี่ยสุดไปแล้วยศวิญญาณเจ้าเราเอริวาดนาสุดเลยกิริยาเย่งวยเด็กกิริยาเย่ตัดดีเอริกิริยาเย่ตัดดีฮะลูกว่าไม่ใช่เราดีด้วยจ้ะ กิเลสใดก็เวกวาดูสุดเลยคงหายานะปกุฎิมาดาวมาใช้ดามุพยามาใช้ได้เนาะแต่เจ้าอรหันต์ส่วนนี้มากิเลสใดก็เวกวาเนชินสุดเลยอจิชินตะคุมันตาจามพยามาวาดนานี่เด็กว่ากิเลสใดเช่นนั้นเราเนี่ยมาปูหลังสิได้เด็กสิ่งกุญญ์นวลสิได้เด็กกิเลสใดอารมณ์เพชรชาวิพิลุ กิเลสอันนี้จริงก็เก่งเว้ยเว้ยกว่านี่เด็กปกุมยับเช่นนั้นจ้ะอรหันต์สิเทมาได้ลุ้นนั่งลงตัวเองอาจารย์ยังทัดทัดดาลีจีเวตัวนี้คุกิการลุรีเล่าได้บารีเลยแต่เช่นสุราดองรับบิดเดชินี่มีอาชีพเลยแล้วก็งงนอจารอรับบิดเดชินเล่าไล่บ่เอาล่ะกลาเรียนว่าแต่เช่นส่วนบ่งเลยเขาวิสิตารามสิตารามเนี่ยจะนี่ก็เล่านะเนาะ เดี๋ยวอ่อนนะจะนี่ก็อ่อนนะตัวที่สกุลนี้ตัวนี้เรียนอ่อนฮะมีอะไรบ้างเออที่กุฏนั่นมาที่รับบิดเดชินพี่นี่อ๋อกิเลสตาลีก็เวกวาเนื้อเวกวาเช่นสุเรจาวเนาะดูโกเกเรยาสวามีอาหาดเกะระหามาลาจันเนบุกุริกากิเลสตาลีเนี่ยลองลงช่วยนี่ละมาเวกันนี่เลยเนาะ เวรเลือดเทมีเมลูดอจะยาวลาบยามีทว่าไม่ใช่วุ้ดบอกเขาเนื้อเลือดเทเนี่ยดอจะยาวลาบยามีทว่าได้ฮะลูกว่าไม่ใช่วุ้ดเทเนี่ยดอจะยาวลาบยามีใส่เทกับปอบอลาร์ฮะลิยาสอบยาจารอลูกมหัพูเปลี่ยนบีโรกิลิดาเรียเปลี่ยนกันในส่วนไม่ใช่ละอ๋อกว่าล้านตัวบีเพื่อชาบจะไล่บีบีลงว่าไปรอมาเปลี่ยนเมลาร์อ๋อดิลุสุราบอนะเอร่ากันจะเช็ อรหันต์กิเลสดารุมาเวกวารมุจิจ้าอรหันต์อรหันต์ดาเดบิตคุพันเดกามาเลยต้องลงสลงบ่มีรออรหันต์อเดบิกะอารกาเวกวาเรที่สกลงตะลุงเนกะที่เดบิตคุพบยะโอ้หนาวจะคุยจันทร์ตัวอเดบิตจะมีโอจันทร์ไรบ้างจะมีโอพุ่งสูงไหมตัว อรหันต์สุรเนียมาอรหันต์ลูกอันนั้นเลี้ยวพับไปรออรหันต์สุราที่ยันดูรี
Yandurigu, Hatsura, Chimbombida, and Nanjubida Pite. Yandu Sodima, Padugu, Biora, Lenuso, Kilidari, Ubebiora. Kilidagama, the gay Yandu, silly. Gaye Charaga, Gugu Lavido, Doka Bide, Poku Yandu Mahobu, Goyen Nema Pite. กูมวยชาเรโทษาสุรยันดูโลภาสุรยันดูโมหะสุรยันดูกูงี้ชาตูเล่ากูทุกข์ไปละชิมาไม่ใช่ละอภิเมฆลูกาทุกข์ไปเลยสว่ายังไม่ยังขาดไปเลยยาละดิเออทุกข์ไปลูกยันดูลูกขอมเอสุรุษีอเมรังกูทุกข์ไปนี่ละไม่ดูเลยลูกไม่กิเลสตายไปเออกิเลสตายยันดูสิไปสิญญาละไม่ดูจังดูจังเสมาบีพิยาละไม่ดูจัง เจ้ามาสมาริพิจารณาไปดูเจ้าดูเจ้าอ๋ออาลูโลกาจีมาไม่พิจารณาริพิจารณาไปดูเจ้าดูเจ้าอ๋อดูโลกูทุกข์ไปเลยปุ๊กเวชิมเลยอ๋อมองเสียงก้องเนี่ยยันดูเสียก็ยินเนี่ยนั่นเราเนี่ยมาพิจารณาเรื่องโลภะโทสะโมหะนี่ดับเสียเลยเอริโลภะโทสะโมหะสุริยันดูริกูอันไหนอยู่บีรอเพชรพิบีดับเสียตัวเจ้าอะไรฮะ ไอ้สิ่งเหล่านั้นปาลีมาอริหันนาอริสุรายันดูโกเรฮัสุราพิสิทาราพิสิปิไลตายันดูเรโกเชมมุปไลตาเอร่ออริฮากันนี่อรหันต์เช่นไรลูกที่ลูกสุธาราไอ้ที่เขาไอ้สิ่งเหล่านั้นเปลี่ยนเลยมือเดียวดาตาอรหันต์มีมีโกทุกข์เป็นนี่เลย กิเลสยันดูเรโกอาโลอันไหนชูทับยิ่งดูพิเศษชูทับยิ่งกิเลสอาโลโอเชมมี่พิเศษยันดูไม่ใช่หรอกบุรุษสโลเลยพยายามยันดูไม่ใช่อุโสเดวดาดูเบิดว่าทารุณุเมฆามิเลยไหมอภิญญาดูเอร่าเนาะพยายามกิเลสยันดูสามสิ่งหรอกลงว่าไม่ใช่หรอกด้วยยังอภิญญาแต่จะว่าเราเอร่า กิเลสยันดูเรโกเชมมุพิสิบีพิจตุโลที่เชมมุพิสิจินโลที่เทเวหาดุริยาเทเวตคูโลโอ้ตัวบอกว่าทูปุโนจิมาสโนมยาพยาหาอิติปิกิเลสยันดูเรโกอภิดาเชมมุธาเดอิจิชินสิทธะจังอรหันอรหะอรหะมีรมุบาเบเร ตะเกะอรหะไว้กิเลสตาเรโกอนัยตัยปิดาปุกุริโกอรหะโลขอยามะสุยิยะสวะพยากาตะตะคาเรเลสัตตะคาเรนัลลามะทุนัยอ๋อฉิมมุฑาระจันเนปุกุริกะอนัยยะเรสุราคิตะขะนะเวเปียวราเมสวะพยาอนัยยะไลเดกิเลสตาเปรมะนาวจ้องเปลี่ยนละรามะสิบูเดอปิดะไนนาบ่ถ้าจังโมโล อรหันต์ยันดูเรโกอนัยยะดูโลขอจึงขออย่างนี้ยะสวะพยาก็ตาลิงขอยามาผิดได้ป้อที่ยี่เชิงโอสิเทกันนั่นลงตัวมีรออรหันต์สุรเอกงโนอายุเนี่ยมาจินูลาดีที่อ๋อเจนีทัตตะมายาบุเบดาวบุรันโนเดดีลูกขอละเนาะอ๋อนั่นก็คือกับบารมีสุรศีเอริอรหันต์โอเวอราสุราตันเดียสบินจีเยอาการ อรสุระอกันอหสุระพิสีระอกันนี่กูพิสีบีพิตูพิสีบีจินถ้าก็เราเต็นซาบีเราต้องเนี่ยสักหลงตะคุบตั้งแต่ยาเสวญีกูจีไลเมตั้งแต่ยาเสวญีกับบ้านเอุบมาดูรุ่งสุดเลบีจีเนี่ยลาตรันดูเลยพระเจ้าตัวบังกูจีไลเมสุรุษีเลบีจีเนี่ยตรัมพิจิตรปอ ถ้าจะว่าเสวยนี้เสวยนี้เนี่ยมโหสถอะไรที่ปิดทาร์เรเสวยนี้ฮะด่าเลบินี้ดูไปแล้วเลบินี้เนี่ยอุปมาท้าบีโรจิเมสุโรชีตั้งแต่ยาเรามาพงยิโรดูดูตัวนี่ละฮะเอริพงว่ายะท้ายิโกสีตัวนี่ละฮะปัจจุบันนี่เลบันนี่ละรู้สึกตั้งแต่ยาสักการลุสุเรที่เลบินี้เนี่ยเลบับบีโรตัวนี่ละ พราะว่ายิ่งกูเสียท้ายยิ่งลูกอุปมาเป็นไรลูกศิษย์เอริเสียท้ายยิ่งหาเดบวากันนี่เดบวาตัวนี่ละฮะที่เป็นนี่เนี่ยตัวนี่เลยลูกที่เราสรุปเลยแต่พี่เป็นลูกเป็นเนี่ยอุปมาดูได้เลยลูกสรุปศิษย์
Awezaye, Pawatana Suraye, Madiraye, Dredaraye, no? Madi Uzu in Lujene, Madira ne Lujena, Eri Nakudi, Lebe ye, a legonga, Winyota de Niago, no? Di Winyota de Niago, Corelli, di Navi, a check. วินโยตัดเนี่ยเนาะไอ้นี่เนี่ยมาอเวสสารเนี่ยตนาบอมมาอารมณ์อ่ะตีนี่ล่ะဖြစ်တော့จ้ะเอ้อปုံดองလို့ขอได้ဟာပေါ့เนาะဒါတော့အရက်တွေကတခုနဲ့တခုတော့တူကြမှာတူမှာပေါ့เนาะနာဘိဆိုတဲ့ပုံดองကြီးအဲ့ဒီပုံမှာအကန့်နေစိုက်ထားပြီးတော့ဘေးကကွတ်ထားတဲ့ဟာကြတော့အကွတ်တခုလို့ခေါ်တယ်ပေါ့အဲ့တော့လေဘုံကြီးရဲ့ပုံတရံကိုဖော်ကြည့်လိုက်မယ်ဆိုရင် อเวสสารเนี่ยตนาก็ป่นดองเนาะไอ้จ๋าเนี่ยมาติงคาระรู้วิญญาณรู้นัยยุทธ์รู้ตัลลายรณะผัตตะเวรณะตนาឧបาทานเนาะบวชโซราတွေကအကန့်နေထောက်ဆန်နေပေါ့အကန့်နေပေါ့လဲပဲမှာဆိုရင်အကန့်နေအားလုံးစက်ဘင်းကြတော့စပုတ်တံခေါ်သလားမသိဘူးအဲ့ဒါမျိုးတွေပေါ့เนาะအဲ့ဒီနောက်ပြီးတော့ ဒီသရမရဏဆိုတာဘဝတစ်ခုမှာအဆုံးသတ်တာကတော့ကိုခြင်းနဲ့သိခြင်းမှာအဆုံးသတ်တာကြောင့်မို့လို့ဘေးကနေကွတ်ထားတဲ့အကွတ်တကူလို့ခေါ်တယ်ပေါ့လှဲ့ဘင်းကြီးရဲ့ဘေးကဘောင်ခတ်ထားတဲ့အရာပေါ့နော်အဲ့ဒါကိုနေမိလို့ခေါ်တယ်ပါဠိလိုကြတော့နော်နောက်တစ်ခါအဲ့ဒီလှဲ့ဘင်းကြီးဟာဝင်ရိုးမရှိရင်လဲတာမဟုတ်ဘူးဒါကြောင့်မို့ကာမတဝဘဝတဝဒိဋ္ဌတဝအဝိဇ္ဇာတဝလို့ဆိုတဲ့
Eri bawa ye tayu, pong po biro jilai de kama, awesa net danaga pong dong, serama danaga ako, tengkara sadiga alega dausani. Erelu, peiniha, acheni kauni demia, bawa ye tama, di peini boma, lepa biro, bawa ye tayia, maunin biro, nihinira. Era jamu, pohiro de ria, di lupien lai, napien lai, dere sampien lai ne. ตันเตยาเรมาไม่ซ้องไหนเนี่ยคีจีโหเบญจีเนี่ยเล่บัดพี่รอตั้วนี่ล่ะดาตันตารัสสะกะตันเตยาบีจีหลูดิโลขอล่ะบ่อุปมาหนาวตะคูเปียวมั้ยสมมุติเนาะ 6 เอริไม่ซ้องနိုင်เนี่ยตันตยาคีจีဆိုတယ်ปริสัตตมุปัตบีจีကိုเนาะวิปัตตนาญาณအခြေခံเนี่ยမဉ္ဇဏ်နေเนี่ยဒီဘီจีကိုဖြည့်စီးပြလိုက်တာနောက်ဆုံးမှာအကန့်နေထောက်တွေကိုရိုက်ချိုးပြလိုက်တယ်ပုံနှောင်းကြီးကိုခွဲပြလိုက်တယ်အကုတ်တကူတွေကိုဖြည့်စီးပြလိုက်တယ်ဆိုတော့ဒီဘီจีကလဲနိုင်မှာဟုတ်မလားမလဲတော့ဘူးအဲ့ဒါကိုဆိုလို့တယ် ตีละဆိုတော့မြေပေါ်မှာယက်တီပြီးတော့တရားဆိုတော့လက်နဲ့เนาะအရတ္တမဲ့ဆိုတော့ဒါလက်နဲ့ကိုကင်ဆွဲပြီးတဲ့အခါမှာအဲ့ဒီဘိန်းကြီးကိုဖြတ်ချလိုက်တာအကန့်နေအကုန်ရိုက်ချိုးလိုက်တဲ့အကုတ်တကူတွေဖြတ်ပြက်လိုက်တဲ့ဆိုဘိန်းကြီးကပြိုကျသွားတယ်ပြိုသွားတော့လဲနိုင်စွာမရှိတော့ဘူးအေးအဲ့ဒီအဓိပ္ပာယ်ကိုယူပြီးတော့အရဟံတန်တရာဆက်ရဲ့အကန့်တွေကိုဖြတ်စီးပြီး ဖြည့်စီပြီးခြင်းဖြည့်စီပြီးတဲ့အရေးချင်းရှိတယ်ဆိုလိုတာကမြတ်စွာဘုရားဟာဘဝခရီးရတ်တန့်သွားပြီမသွားတော့ဘူးလို့ဆိုလိုတယ်ပေါ့ဘုန်းကြီးတို့တွေကဘဝခရီးကိုသွားကြအောင်မှာသွားကြတဲ့အခါမှာဘဝခရီးကိုဗာနဲ့စတော့အဝိဇ္ဇာနဲ့တဏှာနဲ့စတယ်ဗာနဲ့အဆုံးသတ်တော့အိုခြင်းတည်ခြင်းနဲ့အဆုံးသတ်တယ်ဈာထဲမှာဘာတွေဖြစ်တုံဆိုကောင်းမှုလုံလိုက်မကောင်းမှုလုံလိုက်ပျော်လိုက်ပါလိုက်ရ
ဒီလိုဖြည့်စီပြီးဖြစ်တော့ကြောင့်မြတ်စွာဘုရားဟာတကယ်အရဟံပုဂ္ဂိုလ်မြတ်ဖြစ်ပါပြီလေ
อ๋อยีเช่นเนี่ยคงยีเนี่ยด้วยมาปีนี้ยามเดียวถ้าได้ไปจะคุณนั่นหมายถึงว่าเวกว่าจริงนั่นหมายถึงว่ากิเลสตาลีกูอันไหนพิเศษพิจิตรนั่นหมายถึงว่าตั้งแต่ยาเสียกันนี่กูผิวชาพิเศษพิจิตรจ้ะฮะที่ต้องกูตามยาสับยาเนี่ยปัตตเดียยีเช่นนี่จะคุณพิจารณาแล้วเราได้คุยจ้ะเราอรหัตเราไปปองพัด อรหัตเราไปปองพัดอรหัตสุราจ้ะเราไถ่ตันดูโลกได้ไหมยะไถ่ตันดูไถ่ตันเนี่ยสุราไปดูกาเวสิโกสิโกสิโกได้เลยแล้วก็ลุยอาเบียวจ้ะเลยหาเมนดีเราไถ่เลยเพราะเราไถ่เลยเบียวเราเห็นโจชีเลยที่ขยี้ตัวได้เลยตัวเห็นโจชีเลยอาจจะไม่ใช่แบบนี้ก็มาโดนเลยตันเลยมาเบียวกูเลยเราไถ่เลย ไถ่ตันเนี่ยลูกเบี้ยวได้สักลูกจะคู่หาที่อรหัตสโลอรหัตสโลไถ่ตันเนี่ยพระกูไถ่ตันนารุลูกมีลูกศิษย์ไปดูว่าเวแล้วชีชีแล้วชีโบไถ่ตันเนี่ยไปดูว่าเวลูลูลูรารีหาไถ่ตันพระพิโรเลยแล้วเลยจะเจนชีไรตันเนี่ยนับยี่ยาวตัวไหนอ๋อจุดตรงเปลี่ยนมือดีฮะไม่ได้มาหัวที่ยาว แล้วสาวยาวแล้วคนนี้ชีไรตาดาวนับยี่ยาวตัวแล้วเนี่ยมันชีว่ามันชีไปเนี่ยมันลงในพื้นจีบีจีนูได้สิกเลยชีไรตาเนี่ยเป็นนับยี่ยาวตัวโอ้ไม่ใช่ดามูลาชีไรตาเลยเนี่ยสิเท่าจีนูไรตาเนี่ยก็ยังดูดีผมยาวตัวไหนเนี่ยส่วนลงไทยธนาบ่แต่น้ากามูผิวไรเลยไหมผิวไรเต็มยะเนาะจูไม่ชิดชนเลยสาวโซ่ยาวเวกิสาเรื่อยๆเอ ยังอันเนเนลีเนี่ยมีชีจียาเดี๋ยวสุฮาเลวไทยเดี๋ยวเลวไทยเดี๋ยวเบียวจะมาเว้ยมีมาเลยเว้ยใส่เลยลูกศิษย์ที่นั่นเนี่ยมีอะไรทั้งเดี๋ยวสุฮาใส่ไทยเดี๋ยวที่รูปเบียวจ้ะยศวิยาฮะทุกทุกเว้ยอจุดตรงเปลี่ยนมุเอออะไรอลองก้าวหน้าพิจารณาเจ้ายศวิยาฮะเป็นปกุอาปูโซปูโซปูโซไทยเดี๋ยวไทยเดี๋ยวเนี่ยปกุพิจารณาเป็นไปกับจีจีเยสวิยาฮะมาไทยดำมูลูเบียวเสีย ตีลากันเนจ่าเนรามิชิวตมาดีเนจ่าเนรามิชิวปัญญาเนจ่าเนรามิชิวลมยาวเนรศิเนจ่าเนรามิชิวอาโลหะเส้นเย็นส่งอาโลหะบาเฟเช่นนี่ถ้าจะว่าลมยาสอบยาอาโลหะไทยดันนี่จะปกุลูเมนนามิจมาเมนุเยวุ้นเส้นบีโรอุญโยเชงหูไทยดันเนี่ยปกุดูลุสโลลาบุก็ตลาเมนิกาเนี่ยสอบยาสิลาเร ลาเร่เข้ามากอดละเมียนี่ก็ลูกเส้นด้านเนี่ยพี่เอามาสู้ยังสอบพิจารณ์ได้ตาเลยลูกเส้นด้านเนี่ยพี่เอาใจมาสู้กอดละเมียนี่ก็การที่กอดละนั่นในงานก็อุศรีอิกริพิยงจียังสอบพิจารณ์ก็ตั้งใจเงยซาลีมาพานเนี่ยพี่เอามาดูสู้ยามาไปยินเนี่ยสอบวารีลูกเป็นสิ่งดิลูดิลูเนาะกอดละเมียนี่ก็อิมบายาจีจี ยาสวาบยาเย่มีโอตะกัดใจที่ตัวดรณะเมนูอะใจเงี้ยพี่เงี้ยลีถ้ายารุเนี่ยพี่เอาใจเนาะทุกทุกก็ตัวเมนูฮะยาสวาบยากูลาเร็คฮะเสกโคเร็คฮะมายารุรูมิโอยูรูจีไลเมสุลุสิถ้ายารุเนี่ยจีเมสุลุสิตัวเงี้ยเลยเงี้ยเราพี่เอามาลูกล็อกอันนี้เนี่ยพี่เอาละเนาะ ทุกท่านยศวิยาหูดูเปล่าที่ยองลีซารุ่งสิยศวิยาเย่ชีบมูหูนับผู้เนี่ยได้ปีรศิโคระยศวิยากูรังกูอะแต่ข้ารู้ว่าไม่ใช่เลยก็ตลาดมีนี่ก็ที่เอริยูจูรันเนี่ยปัตเตปีโรยานีกูไม่นะก็ตลาดมีนี่อารุตากิวิมิมิโอริสุราเร่ก็ตลาดมีนี่เอียนเมนเซเมชิเดปอ อันยังไม่เสร็จอนุยันดาลุตโตเนี่ยมีสอบยาอนุยันดาสอนนักอะไรอ่ะเส้นข้อไล่ตัวจ้าเนาะเบื่อมาได้เวชีเดี๋ยวเส้นข้อตัวอะไรพอละพอมาบีมาแล้วมีหูละแต่จะปีจักรเลยดิสว่าเอ็งว่ากับมิวรอบเชิดเชื่อว่าลากะปีเบิกลากะฮันดาวรีกะลากะสิตายเสียชีเดี๋ยวตัวจ้าอะไรเลยตัวจ้าอะไรเอริลูอนุยันดาเส้นเลย เอริลูงารู้ว่าอนุยันดาเส้นมาสีดอเลยก็ตลาดมีนี่ฮะที่มีสอบยาโก้
ง่ายเลยเส้นเนี่ยเนี่ยง่ายเลยยารู้จีเลยง่ายเลยมีมีเด็ดดีคงลอกีคงอาเป็นมีมีเด็ดสูเลยอันนี้เนี่ยนับผู้เนี่ยได้บีรอสิโคระมหาผู้เลยง่ายก็อายาบายาสิโคระสูระตีละตมารีปัญญาสูเลยแล้วแล้วมันมีเลยยี่เช่นเดียวกันสิโคระอารมณ์ตัวเด่นคือว่าเรื่องหัวใจเนี่ยสบายกว่าเลยที่หัวใจสักอาเป็นง่ายเลยยารู้มหาผู้เลยนะ ที่ยี่เช่นเดียวกันเอาสิโคเลยเออเราก็ต้องมีลูกได้บีนับบีทุกข์ก็ได้ยี่ปีจีกูโอโซเลยอีกเรื่องหนึ่งนี่ก็นับผู้เนี่ยเชื่อมโมได้บีรู้สิโคเลยเออเรื่องลูกสิโคยาละอ๋อพระเจ้าสิโคระรู้สิตีละอาเป็นตาลมยิ้มยาลูตมารีอาเป็นตาลมยิ้มยาลูปัญญาอาเป็นตาลมยิ้มยาลูสิโคได้เด็กคงยี่เดียห์ไทยดันลองอาจีลูนี่สบายเอาสิโคละฮาร์เลย เอ้าก็เบียวละอรหันไทยดันดูสุระไทยดันเนี่ยอายะไปอ่ะจินยูลิซาได้เด็กปุ๊บเอ้ลูเมงาดาสิโคราลาสุเป็นหัวมารู้ตัวจามินีดาวรินานับยีรุนับมันเดียร์ไอ้นาเลียดาวรินานเนี่ยสะดุมารีนับยีนับยีก็อุกซูดาร์เนาะว่าเราเองเล่นจีกันทั่วลาลูเชียงอารมณ์จับจ่าตัวจามินีนี่ตัวจามินีฮะ เอ็มดามักปาวาจีเลยตาบีเมลูยาสอบยาโกอุไตเดนี่ลูกสุรานะเอรีถ้ากันนั่นดีเลยทูดูเบนเอาสมะตาหันไปดีพี่มาเมนิสุตัวก็ได้บัวดงอ่ะก็ตัวพี่ยาเย่เลทเทม้าแต่หากสุเรย์ยามพี่บีโร่ปัจจุบันยาลูยามบัวกันนี่สันเนรีเมย์พี่น้องมุดวารอไอ้มาตาหันไปดีพี่มาตัวพี่ด้ะ ยานบ้ากันนี่พงศ์นี่ว่าพิจารณาเรื่องพิมพ์มาเอริมาจารอตามไปดีลูกคอเลยลูกเยี่ยงอารอตเฮก้าลูกคอเลยตัวอาลุงดีเรดได้เดียวเขาบอกจอมันเนี่ยปกุจีไปจอมันบีเรก็มาดูปังกงโกน่ะปังกงอะไรเต็มมือมีหมดจังหวะลงสีเรื่องปังกงนี่โกน่ะมาบีได้อาลุงบีเราตะโกนเนี่ยโกน่ะมาพูดตัวจ้าจันนานาก็สิบปาวเวนซาตัวปังกงน่ะปังกงนี่เนาะ เราสมัยยาสอบยาดูไม่ใช่จะหอดวบีไปเดียวหอดวบีไปเราสมัยปรินิพันธ์สันนอมเป็นสุรมาปรินิพันธ์สันดวบีสมัยทุกปังกงยามาบีเดือดเปียบีรอลาบีรอพยาวุปุสงอะไรไอ้ปังกงนี่เนาะปังกงอะไรเวลีเซงานเนี่ยจะองกงนะเนาะตุสีมาเราลีเซงานเนี่ยมาหูบอลลูบีเนี่ยลีเซงานเนี่ยกงนะดอมมากงมาบีเดือดปังกงนี่เนี่ยเอร่าวาลุรู้สูปุสโอจินโนนุ ไทยดันโน่นปุ๊บสระเออเราจะมาเมนี่เรียลเลยพี่เอาปุ๊บสระไปนั่นเมนี่เรียลเลยพี่เอาปุ๊บสระไปลูเมนี่ก็เลยพี่เอาปุ๊บสระเออเรื่องพี่เอาปุ๊บสระเรื่องสุรากูกับพี่อาสันนั่นยีทาร์เรก้าจ้ารู้ยีรู้สิพี่สาวพี่อาเย่ชีเดอร์ฮาร์เร่ตบ่าวว่าอาเป็นนี่เอ๋บีรู้ยังจับยังนี่ละทุกตัวเลยเว้ยเร่ลูเมนนั่นเป็นจะมาเมนูเย่ที่ แต่ฟูจิเรเนี่ยที่ชีเดฮะที่เชื่อแค่ในเรื่องที่เราเจอท่าชีเดบอกมาล่าเชื่อเชื่อสรุปแล้วเนี่ยสอบยาวชีเราโก้เมื่อเราอุตัยในเรื่องปกุเรียกนี่เอ็นในเรื่องชีเดเอ๋ล่ะฮะเนาะคู่ยองดียองเนี่ยย้อนทวีกงในเรื่องที่เราสรุปแล้วมาเปียผู้เนาะเอร่าบารอนสุไทยดันดูเว้ไทยดันดูอะไรฮะไทยดันดูสัวเอ๋ตลอดกาลงอ่ะ เป็นรู้ไหมที่เมื่อสอบยาวลู่ๆพยาห์พยาเด็กเป็นสิ่งที่ดันด้วยเรื่องไม่ใช่รู้เลยเขาบอกกันนี่คือดังจีจ่าเมื่อสอบยาวเสรีเดียบีรอกู้กว่าจ่าเรียกว่ารอเรียทูบีรอกู้กว่าจ่าเรียกู้กว่ารู้ว่ามาสู้ไหนมูลีไทยดันดูเพี้ยนรู้ที่รู้เล่าจ่าเรียนรู้สัวดาอะไรฮะกันนี่ที่ของกู้กว่าสิ่งที่จ่าเราไหมที่รู้สู้รู้กับบ่เนาะ เอรหังโออรหังโลสุบิโรรหัสุระเกวียลุเดบยาร์อาสุระไม่ใช่บุเกวียไม่ใช่บุยาสวาบยามาเกวียเยลุไม่ใช่บุสุลุระก็ติดติดบุลุมดีตุมดีเลวเตอากุตุสัตุมาไม่ใช่บุสุระ สาเรมาเปลวยิ่งทารุณสุโลกีปันนิตามานิโนบาลา
ကိုယ်ကိုပညာရှိကြီးလို့ထင်ကြတဲ့လူမိုက်တွေဟာတဲ့ပညာမဲ့တဲ့ပုဂ္ဂိုလ်တွေဟာအတ္တိလောကပယေနဟောလူဝပြစ်တင်မာလို့မကောင်းတဲ့ရင်တွေထွက်မှာကြောက်တယ်နော်မကောင်းတဲ့ရင်တွေထွက်မှာကြောက်တော့ဘာလို့လဲရဟောပါပံကရောတိတိတ်တိတ်ကလေးမဟုတ်တာလောက်တယ်ကွယ်ရကြတော့မဟုတ်တာလောက်ကြတယ်ဒါလောကကြီးကအများစုကိုပြောပြတာနော်ရှေ့မှာတော့ဟန်ကြီးပန်ကြီးနဲ့နေပြီးတော့ကွယ်ရကြတော့မဟုတ်တာလောက်
mabu nagrasi krodi. Bedoma segwayama mauda lauda lumishi. Lucy, the mu, quaya, the mu, the lulota machibu. Segwaya suram yasovyama machibu. Taman bugurijano, segwaya sura, she needed. Segwere sura, pongwe tarari, she needed the lupure. Yasovyama, pongwe tara, the kuma machibu. Pongwe tara, machilu, arha. Pongwe, shuwe tara, machibu. The lauti on, tan shin, sinjere, lutilu solura bono. A day we Baba Garani. Makaumu outdanjare logo loden yama rahaba wa dobi sequeya machi doja leve raha araha dilu solurabo. Davi, Yosavia go ye chinia. Di araha so resaka lonely the lone mabe, pian bombido, pioja mesui. Kilidariga, wigwa niche, da yichin the coup. Kilidariga, loa wigwa niche, langwa niche. Gilida Yanurigo, Pesha Pichin, Pesha B Pichin. Tanaya say a canlo sore, a jondia digo, Gilida diario, Pesha Bibi Pichin. The loga loye, Unio Lizabo, Ludamo, Titan do Pichin. Magamu in Sequea, Peroma, Magamu, Lota, Machin Sure. Eddie Yi Ching Am Yojo. Yes of Yago. Arahan sore, cone on it, chimuan dide, chimuan dide, sore, chimuan in, chimuan, machimuan in, ne, logama, yasaviago, arahan lo sore, di conduja, lubing and his sabi, mibing and nebi, kong in, we in tea, the loga loma, pianan, tin shani, ludang, ludang, dima butare, coni de cuba, dilusura, no? Dajamu unyo lizane bugu rendanga namoda da bagawa do araha do sura erahopjor. Di yi chine yasabiao buzo jara, gogo jara, lu, tilu sulure. Dajamulu, dea chicken, durazim breda baunu. Puram yaswaye, yaburaye, rahango no sudima. Tiremaga, chepwent hara lady, shidire. Dodo, dagara janima, akulu ngamu. Diga janima, did it tap sembiro, pumbia tarashi. Segaloni, ekrali, don long, bonsatare, segaloni, delomi, psisigamu. Yes of yaye, coni, ditema, miaji, bawenide, cono, yi chin de cupibare. Payasure, bogua, agulu, arahan sore, yi chin shimadale. Payas sipsenaimare, surao. Buram yasaye, bura no de di congu, say ayo nema. Amiran you, Biro, Bidi Dobna Dari, Pia. Yes, of ya, cone on it, Mimido ye sego, Luantong, Tarnae on, Josa, Ato, Nanya Bazi Gondi. Minda Boya on, Thunderwam Yaswa, Thunderwam Yaswa, Piangwa, Piangwa, Chanda Jabazi. Tandawam yaswa, piyangwa, chanda javazi, middayi jan, tongapsyan, jinjan javazi, middayi jan, tongapsyan, jinjan javazi, Deshi Jamma, Se Chanda, Luya Sanda Pivazi, Deshi Jamma, Se Chanda, Luya Sanda Pivazi,
Polanda dukkha pingesa mida bone indu tingama Manodara dita vidam bawa yandu dukkha naka Mida bone indu tingama Subambu amida dahu yam yu bawing wila mini yam yin shayum bonsu ya jinyo Tavidan jume odo nozum yazwa tadwadui Manodara di mimyapsu sin iti lindi yizim jitin sinalodi hudo ji aini adwinai Dukkha bingasa sentavara imyachita taya puenlan chanda dukkha di hudo kumodara javanodi Polanda wanda shrim yu wombo luli e chinu e jo pupu enya goni pibi Dukkha naka li au li de yoshe timbyan piti di hudo yananodi Bawa jandu kaun swambetwe chayin lai yuit nija basi gong tati.